हरे कृष्ण। ओम नमो भगवते वासुदेवाय। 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 नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। नारायणं नमस्कृत्य नरोत्तमम्। देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया। भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। भगवती उत्तमश्लोके भक्तिर्भवति नैष्ठिके। హరే కృష్ణ అందరికీ. సో ఈరోజు నిత్యం భాగవత సేవ అనేటువంటి ఈ కార్యక్రమానికి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు తరపున స్వాగతం సుస్వాగతం. సో మనము ఈ నిత్యం భాగవత సేవలో శ్రీమద్ భాగవతము 4వ స్కందము 11వ అధ్యాయంలో ఉన్నటువంటిది. హరే కృష్ణ. సో ఈరోజు మనము 11వ మరియు 12వ శ్లోకాలను 11వ అధ్యాయంలోని 11 మరియు 12వ శ్లోకాలను ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క శ్రీల ప్రభుపాదుల వారి వివరణం ద్వారా ఈ శ్లోకాలను మనము అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 11వ అధ్యాయము 11వ శ్లోకము. సర్వభూతాత్మ భావేన సర్వభూతాత్మ భావేన సర్వభూతాత్మ భావేన భూతావాసం హరిం భవాన్ భూతావాసం హరిం భవాన్ భూతావాసం హరిం భవాన్ ఆరాధ్యాపదురారాధ్యం ఆరాధ్యాపదురారాధ్యం ఆరాధ్యాపదురారాధ్యం
విష్ణోస్తత్ పరమం పదం విష్ణోస్తత్ పరం పదం విష్ణోస్తత్ పరం పదం సర్వభూతాత్మ భావేన భూతావాసం హరిం భవాన్ సర్వభూతాత్మ భావేన భూతావాసం హరిం భవాన్ ఆరాధ్యాపదురారాధ్యం విష్ణోస్తత్ పరమం పదం ఆరాధ్యాపదురారాధ్యం విష్ణోస్తత్ పరమం పదం సర్వభూతాత్మ భావేన భూతావాసం హరిం భవాన్ ఆరాధ్యాపదురారాధ్యం విష్ణో తత్ పరమం పదం హరే కృష్ణ సుముఖి హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. హరే కృష్ణ సుముఖి సాధ్వి దేవిదాసి మాతాజీ భారతి మాతాజీ చలో. హరే కృష్ణ ప్రభుజీ. సర్వభూతాత్మ భావేన భూతావాసం హరిం భవాన్ ఆరాధ్య పదురారాధ్యం విష్ణు తత్పరమం పదం. థ్యాంక్ యూ ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ప్రణామం. సర్వభూతాత్మ భావేన భూతావాసం హరిం భవాన్ ఆరాధ్యాపదురారాధ్యం విష్ణోస్తత్పరం పదం. ధన్యవాదాలు. హరే కృష్ణ వసుంధర మాతాజీ వసంతబాయి మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. సర్వభూతాత్మ భావేన భూతావాసం హరిం భవాన్ ఆరాధ్యాపదురారాధ్యం విష్ణోస్తత్పరమం పదం. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. సర్వభూతాత్మ భావేన భూతావాసం హరిం భవాన్ ఆరాధ్యాపదురారాధ్యం విష్ణో తత్పరమం పదం. హరే కృష్ణ వెంకట నరసింహదాస్ ప్రభు శ్రీనివాస సేవికా మాతాజీ. హరే కృష్ణ ప్రభుజీ. సర్వభూతాత్మా భావేన భూతావాసం హరిన్ భవాన్ ఆరాధ్యాపదురారాధ్యం విష్ణోస్తత్పరమం పదం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ శ్రీనివాస సేవికా మాతాజీ. హరే కృష్ణ బాల సరస్వతి మాతాజీ. హరే కృష్ణ ప్రభుజీ. సర్వభూతాత్మ భావేన భూతావాసం హరిం భవాన్ విష్ణు. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. సర్వభూతాత్మ భావేన భూతావాసం హరిం భవన్ ఆరాధ్యాపదురారాధ్యం విష్ణోస్తత్పరమం పదం. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు భావము భాష్యం చూద్దాం. సర్వభూత సమస్త జీవులయందు ఆత్మ పరమాత్మునిపై
భావేన భావేన ధ్యానముతో ధ్యానముతో భూత భూత సమస్త ప్రాణులకు సమస్త ప్రాణులకు ఆవాసం ఆవాసం ఆవాసము ఆవాసము హరిం శ్రీహరి శ్రీహరి భవాన్ భవాన్ నీవు నీవు ఆరాధ్య ఆరాధ్య ఆరాధించి ఆరాధించి ఆప ఆప పొందితివి పొందితివి దురారాధ్యం దురారాధ్యం దురారాధ్యుడగు దురారాధ్యుడగు విష్ణోహో విష్ణువు విష్ణువు యొక్క విష్ణువు యొక్క తత్ తత్ ఆ ఆ పరమం పదం పరమ పరమపదమును పరమపదమును భావము పై శ్రీల ప్రభావంలో వైకుంఠ లోకమున వైకుంఠ హరివాసము హరివాసము నందగలుగుట మిగుల దుర్లభమైనది దుర్లభమైనది కానీ కానీ నీవెంతటి భాగ్యవంతుడవనగా నీవెంతటి భాగ్యుడవనగా సమస్త జీవులకు సమస్త జీవులకు పరమపదమగు పరమపదమగు భగవానుని భగవానుని అర్చించి అర్చించి జీవులకు నీవు పరమపదమగు ఆ లోకమును చేరుట లోకమును చేరుట ఇదివరకే నిశ్చయింపబడినది నిశ్చయింపబడి ఉన్నది. హరే కృష్ణ. భాష్యము. ఆత్మ పరమాత్మల ఆశ్రయము లేనిదే జీవుల దేహమునకు మనుగడ లేదు. ఆత్మ పరమాత్మునిపై అంటే పరమాణువు నందు నెలకొని ఉన్నవాడు. హరే కృష్ణ. సో ప్రతిదియు భగవానుని పైననే పూర్తిగా ఆధారపడి ఉన్నందున ఆ దేవదేవుడు ఇచ్చట భూతావాసాని పేర్కొనబడినాడు. యుద్ధము నాపుమని మనువు అభ్యర్థించినప్పుడు క్షత్రియునిగా ధ్రువుడు అతనితో వాదము చేయగలిగేది వాడే. శత్రువుతో యుద్ధం చేయుట క్షత్రియునిగా తన ధర్మమని అతడు వాదన చేయగలిగి ఉండవచ్చును. కానీ ప్రతి జీవుడును భగవానుని నివాస స్థానము అనగా భగవన్ మందిరమే కనుక అనవసరంగా ఏ జీవిని కూడా చంపుట అనుమతించబడలేదని అతనికి ముందుగానే సూచించబడినది. హరే కృష్ణ. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 11వ అధ్యాయము 12వ శ్లోకం. ప్రభుజీ అందరూ మ్యూట్ లోనే ఉన్నారు. లాస్ట్ ది మ్యూట్ బటన్ లేదు ప్రభుజీ, సౌండ్ వస్తుంది ఇక్కడ నుంచి. ఎవరు మాతాజీ? లాస్ట్ నేమ్ కి బటన్ లేదు. పేరుందా మాతాజీ? పేరు పడుతుందా? నేను చూసి అది ఎక్కడి నుంచో సౌండ్ వస్తుంది. అందరూ మ్యూట్ లోనే ఉంటున్నారు. సౌండ్ ఎక్కడి నుంచో తెరవట్లేదు. ఓకే మాతాజీ, సరే చూద్దాం. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 11వ అధ్యాయము 12వ శ్లోకము. ప్లీజ్ రిపీట్.
सत्वं हरेरनुध्यातः सत्वं हरेरनुध्याता हरेरनुध्यातः सत्वं हरेरनुध्यातः सत्वं हरेरनुध्यातः सत्वं हरेरनुध्यातः हरेरनुध्यातः तत्पुंसामपि सम्मतः सम्मतः तत्पुंसामपि सम्मतः तत्पुंसामपि सम्मतः तत्पुंसामपि सम्मतः तत्पुंसामपि सम्मतः कथं त्ववद्यं कृतवान् कथं भवन्तवान् कथं त्ववद्यं कृतवान् कथं भवन्तवान् कथं त्ववद्यं कृतवान् कथं भवन्तवान् अनुशिक्षन् सतां व्रतम् अनुशिक्षन् व्रतम् अनुशिक्षन् सतां व्रतम् अनुशिक्षतां व्रतम् अनुशिक्षन् सतां व्रतम् हरे कृष्ण सत्वं हरेरनुध्यातः तत्पुंसामपि सम्मतः सत्वं हरेरनुध्यातः सत्वं हरेरनुध्यातः तत्पुंसामपि सम्मतः सत्वं हरेरनुध्यातः तत्पुंसामपि सम्मतः कथं त्ववद्यं कृतवान् अनुशिक्षन् सतां व्रतम् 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 మొత్తం శ్లోకం సత్వం హరేరనుధ్యాతః తత్పుంసామపి సమ్మతః కథం త్వవద్యం కృతవాన్ అనుశిక్షన్ సతాం వ్రతం సత్వం హరేరనుధ్యాతః తత్పుంసామపి సమ్మతః కథం భవద్భవాన్ అనుశిక్షన్ సతాం వ్రతం హరే కృష్ణ ఇందుమతి మాతాజీ నిర్మలా మాతాజీ హరే కృష్ణ ప్రభు ప్రణామాలు సత్వం హరేరనుధ్యాతః తత్పుంసామసి సమ్మతః కథం త్వవద్యం కృతవాన్ అనుశిక్షన్ సతాం వ్రతం హరే కృష్ణ ప్రభు ధన్యవాదాలు हरे कृष्ण प्रभु जी सत्वं हरेरनुज्ञातः तत्पुंसामपि सम्मतः कथं त्ववध्यं कृतवान् अनुशिक्षन् सतां व्रतम् हरे कृष्ण శ్రీలత మాతాజీ కోటేశ్వరి మాతాజీ हरे कृष्ण प्रभु जी प्रणामालु प्रभु जी सत्वं हरेरनुध्यातः तत्पुंसामपि सम्मतः कथं त्ववद्यं कृतवान् अनुशिक्षन् सतां व्रतं हरे कृष्ण प्रभु जी धन्यवादाలు प्रभु जी हरे कृष्ण गुरुजी सत्वं हरेरनुध्यातं तत्पुंसामपि सम्मतः कथं त्ववद्यं कृतवान् ताव्रतं हरे యశోద మాతాజీ భక్తవత్సల మురారదాస్ ప్రభు
హరే కృష్ణ. యశోదా మాతాజీ, భక్తవత్సల మురారిదాస్ ప్రభు. హరే కృష్ణ ప్రభుజీ, ధన్వత్ ప్రణామాలు. ఓం నమో భగవతే వాసుదేవాయ. సత్వం హరేరనుద్యాతః సత్వం సామపి సమ్మతః కథం తవద్యం కృతవాన్ అనుశిక్షన్ సతాం వ్రతం. ప్రణామాలు. సత్వం హరేరనుద్యాతః తత్వం సామపి సమ్మతః కథం త్వవద్యం కృతవాన్ అనుశిక్షాం సతాం వ్రతం. హరే కృష్ణ. హరే కృష్ణ. మాధవి నీలప్ మాతాజీ, భవానీ మాతాజీ చౌతర. హరే కృష్ణ ప్రభు. సత్వం హరేరనుధ్యాతః తత్పుంసామపి సమ్మతః కథం త్వవద్యం కృతవాన్ అనుశిక్షన్ సతాం వ్రతం. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. సత్వం హరేరనుధ్యాతః తత్వం సామపి సమ్మతః కథం త్వవద్యం కృతవాన్ అనుశిక్షన్ సతాం వ్రతం. హరే కృష్ణ. హరే కృష్ణ. వైఎస్ లక్ష్మీ మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. సత్వం హరేరనుధ్యాతః తత్పుంసామపి సమ్మతః కథం త్వవద్యం కృతవాన్ అనుశిక్షన్ సతం నళిని మోహన్ మాతాజీ. వ్రతం. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ. సత్వం హరేరనుధ్యాతః తత్పుంసామపి సమ్మతః కథం త్వవద్యం కృతవాన్ అనుశిక్షన్ సతాం వ్రతం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు, భావము, భాష్యాన్ని చూద్దాము. హరే కృష్ణ. సత్వం అట్టివాడవైన నీవు, హరేహే దేవదేవునిచే, అనుద్యాతః సదా తలంపబడుచున్నట్టి, తత్ ఆతని పుంసాం భక్తులచే అపి కూడా సమ్మతః గౌరవింపబడిన వాడవు, కథం ఎందులకు, అయినచో అవధ్యం హేయమగు కృతవాన్ నీవు చేపట్టితివి, అనుశిక్షన్ ఉపమానమును నెలకొల్పుచుంచు, సతాం సాధు మహాత్ముల వ్రతము. హరే కృష్ణ. భావము బై శ్రీల ప్రభుపాదుల వారు. నీవు విశుద్ధ భక్తుడవు కనుక శ్రీహరి ఎల్లప్పుడూ నిన్ను గూర్చి చింతించుచుండును. ఆ దేవదేవుని ఆంతరంగిక భక్తులందరి చేతను నీవు మిగుల గౌరవింపబడితివి. ఆదర్శప్రాయమగు నడవడికను చూపుటకే నీ జీవితము ఉద్దేశింపబడినది. కనుకనే ఎందులకు నీవు ఇట్టి హేయమగు కార్యమును చేపట్టితివని
నేను అచ్చరు వందుచున్నాను. నేను అచ్చరు వందుచున్నాను. హరే కృష్ణ. భాష్యము. ధ్రువుడు విశుద్ధ భక్తుడు, ఎల్లప్పుడూ భగవత్ చింతన చేయుటకే అలవాటు పడినవాడు. ఆ విధంగా కేవలము తననే 24 గంటలు తలపోయు విశుద్ధ భక్తులను భగవానుడు నిరంతరము తలచుచుండును. శ్రీకృష్ణుని తప్ప మరి ఏ ఇతర విషయమును భక్తుడు ఎరగనట్లుగా ఆ దేవదేవుడు కూడా తన భక్తుని విషయమును తప్ప మరి ఇతరము నెరుగడు. ఈ విషయమునే స్వయంభువ మనువు ధ్రువునకు ఇట్లు తెలియచేయుచున్నాడు. నీవు విశుద్ధ భక్తుడవు, భక్తులందరూ నిన్ను మిగుల గౌరవించుచున్నారు కనుక ఇతరులు చూసి నేర్చుకొనున్నట్లుగా నీవు ఆదర్శప్రాయముగా పనిచేయవలసి ఉన్నది. ఇటువంటి పరిస్థితిలో నీవు దోషరహితులగు పెక్కురు యక్షులను వధించుట నిక్కముగా ఆశ్చర్యకరము. హరే కృష్ణ. సో ఇది ఈరోజు ఈ శ్లోకములకు శ్రీల ప్రభుపాదుల వారి యొక్క భావము మరియు భాష్యములు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదుకి జై. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం. శ్రీరాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరిత్విషే నమః. హే కృష్ణ కరుణా సింధు దీనబంధు జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగి రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో ఇక్కడ మనం చూస్తూ ఉన్నటువంటి ఈ అధ్యాయము శ్రీమద్ భాగవతము 4వ స్కందంలోని 11వ అధ్యాయమైనటువంటి స్వయంభువ మనువు తన మనువుడైనటువంటి ధ్రువునికి బోధిస్తూ ఉన్నటువంటి అంశాలను చూస్తూ ఉన్నటువంటిది. సో ఈ క్రమంలోనే స్వయంభువ మనువు తన మనమడైనటువంటి ధ్రువుడితో, ఓ వత్స, నీవు చేపట్టిన
పాపరహితులైనటువంటి యక్షుల యొక్క సంహార కార్యము ప్రామాణికుల చేత ఆమోద్య యోగ్యము కానటువంటిది. ధర్మ అధర్మ నియమములను ఎరిగినటువంటి మన వంశమునకు ఇది తగదు నీవు చేస్తూ ఉన్న పని. వత్స, సోదరుని పట్ల నీవు మిక్కిలి అనురాగము కలిగి ఉన్నావని, మరి యక్షుల చేత అతడు చంపబడిన కారణంగా నీవు దుఃఖితుడు అవుతున్నావని తెలుస్తూ ఉన్నది. కానీ ఒకసారి నీవు ఆలోచించినట్లయితే ఒకే ఒక యక్షుడు అపరాధం చేసినటువంటి దానికి ఇంతమంది యక్షులను నీవు వధించావు కదా. సో మరి మనుజుడు దేహాత్మ భావనను కలిగి ఉండరాదు. జంతువుల వలె ఇతర ప్రాణులను వధించుట అతనికి తగదు. దేవదేవుని యొక్క భక్తి యోగమును అనుసరించు సాధు పురుషుల చేత అది మరి విశేషంగా నిషేధించబడినది. అంటే సాధునాం ఋషికేశానువర్తనం అంటూ ఆ ఋషికేశుడైనటువంటి శ్రీకృష్ణుని యొక్క భక్తి యోగ పథమును అనుసరించే సాధు పురుషులకు ఇది కరెక్ట్ కాదు అని. ఎందుకంటే శ్రీల ప్రభుపాదులు వారు చెప్తారు, నారద పంచరాత్రంలో హృషికేశ సేవనం భక్తి రుచ్యతే అంటే మరి మనుజుడు ఇంద్రియములతో దేవదేవుడైనటువంటి శ్రీకృష్ణునికి ఉపయుక్తమైనటువంటి సేవలను చేయడమే భక్తి లేదా భక్తి యోగము అనబడుతుంది అంటూ చెప్పబడినటువంటిది. సో ఇంకా ఆ స్వయంభువ మనువు తను మనుమడైనటువంటి ధ్రువుడితో చెప్తూ ఉన్నాడు, సర్వభూతాత్మ భావేన భూతావాసం హరిం భవన్ ఆరాధ్యాపదురారాధ్యం విష్ణోస్తత్ పరమం పదం. ఇక్కడ సర్వభూత ఆత్మ, సో సర్వజీవులయందు నియుక్తుడై ఉన్నటువంటి ఆ పరమాత్ముని భావేన ధ్యానంతో మరి ఇంకా అంటున్నాడు, భూతావాసం హరిం భవాన్. భూతావాసం అంటే సమస్త ప్రాణులకు ఆవాసము అయినటువంటి హరిం, ఆ శ్రీహరి అంటే హరిం అంటే ఇక్కడ సమస్త పాపములను హరించేటువంటి వాడు కూడా అని అర్థం వస్తుంది హరిం, అందుకే శ్రీహరి. అలాగే హరిం పాపాలను హరించేటువంటి వాడు భవాన్, నీవు అటువంటి వాడిని నీవు. భవాన్ ఆరాధ్య ఆరాధ్యాప, ఆయనను అటువంటి వాడిని నీవు ఆరాధించి పొందితివి. ఎటువంటిది పొందావు నీవు? దురారాధ్యం విష్ణు తత్ పరమం పదం. సో మరి ఆ కష్టతరమైనటువంటి అంటే వైకుంఠ లోకమున ఆ హరివాసము పొందగలుగుట మిక్కిలి దుర్లభమైనటువంటిది. కానీ నీవెంతటి భాగ్యవంతుడవు అదృష్టవంతుడవు అంటే సమస్త జీవులకు పరమపదమైనటువంటి ఆ భగవంతుణ్ణి అర్చించి ధ్యానించి నీవు ఆ లోకమును చేరుటకు మరి ఇదివరకే నిశ్చయింపబడి ఉన్నటువంటిది అంటూ ఆయన చెప్తూ ఉన్నటువంటిది. ఎందుకంటే సో ఇంకా చెప్తున్నాడు ఆయన, సత్వం హరేరనుధ్యాతః తత్పుంసామపి సమ్మతః కథం త్వవధ్యం కృతావాన్ అనుశిక్షన్ సతామృతం. సో మరి అటువంటి వాడవైనటువంటి నీవు అరేహే ఆ దేవదేవుని చేత ఇక్కడ చెప్తున్నారు ఆయన, నీవు విశుద్ధ భక్తుడవు కనుకనే ఆ శ్రీహరి ఎల్లప్పుడూ నిన్ను గురించి చింతించుచుండును. ఆ దేవదేవుని ఆంతరింగిక భక్తులందరి చేతను నీవు మిగులుగా గౌరవింపబడితివి. ఆదర్శప్రాయమైనటువంటి నడవడికను చూపుటకు నీ జీవితము ఉద్దేశించబడినది. కనుకనే మరి ఎందులకు నీవు ఇట్టి హేయమైనటువంటి కార్యములు
చేపడుతివు అని నేను ఆశ్చర్యము పొందుతూ ఉన్నాను అంటూ చెప్తూ ఉన్నటువంటిది. ఎందుకంటే ధ్రువుడు విశుద్ధ భక్తుడు కనుక మరి విశుద్ధ భక్తుల యొక్క యోగక్షేమం అహం చెప్తూ ఉంటారు భగవంతుడే. సో కాబట్టి నా యొక్క భక్తుల యొక్క యోగక్షేమాలను నేనే చూసుకుంటాను అని చెప్తారు. సో కాబట్టి మీరు విశుద్ధ భక్తులు ఎల్లప్పుడూ కూడా ఆ భగవంతుడి యొక్క చింతనలోనే ఉంటారు. ఆ భగవంతుడు కూడా వారి చింతనలోనే ఉంటాడు తప్ప 24 గంటలు ఆ భగవంతుని యొక్క ధ్యాసలో ఉండేటువంటి విశుద్ధ భక్తులు. అలాగే వారికి ఆయన తప్ప, ఆ కృష్ణుడు తప్ప మరేది కూడా ఆలోచించినటువంటి విషయం. అదేవిధంగా దేవదేవుడు కూడా ఆ నిరంతరము వాళ్ళనే చూస్తూ ఉంటుంటాడు తప్ప మరి ఇతర విషయాలను గురించి ఆయన పట్టించుకో. అంటే దీని అర్థము అక్కడే ఉన్నాడు కాబట్టి మిగిలిన వాళ్ళు పట్టించుకోవట్లేదని కాదు. ఎందుకంటే మనం ఇక్కడ ఉండి మనం సూర్యుని యొక్క రక్షణ వెలుతురుని మనం పొందుతున్నాం అనుకోండి, ఎక్కడో ఉన్నటువంటి వాడు కూడా పొందుతాడు. అదే అంటే నేను ఒక్కడనే పొందుతున్నా అంటే మనకిస్తూ ఉన్నాను. సో కాబట్టి భగవంతుడు సర్వంతరము ఉన్నటువంటి వాడు కనుక మరి ఆయన ప్రతి దగ్గర ప్రతిదీ ఏకకాలంలో అనేకమైన అపరిమితమైనటువంటి కార్యాలను చేయగలిగేటువంటి వాడు, ఏకకాలంలో సమస్త జీవుల యొక్క రక్షణను చూడగలిగేటువంటి వాడు. మనమైతే ఒక పని మాత్రమే చేయగలుగుతాం, ఎందుకంటే మనం అసంపూర్ణమైనటువంటి ఇంద్రియాలను కలిగి, భగవంతుడు సంపూర్ణమైనటువంటి ఇంద్రియాలను కలిగినటువంటి వాడు కనుక ఆయన ఏకకాలంలో సమస్తాన్ని రక్షించి పోషించగలిగేటువంటి వాడు. సో కనుక మరి ఆ దేవదేవుడు తన భక్తుని యొక్క విషయం తప్ప ఇతరమైనటువంటి దాన్ని ఎరగడు అని చెప్తారు కదా. సో మరి అందుకే ఇక్కడ స్వయంభువ మనువు ఆ విధంగా చెప్తున్నారు. ఏమంటున్నాడు ధ్రువుడితో? నీవు విశుద్ధ భక్తుడవు, భక్తులందరూ నిన్ను మిగుల గౌరవిస్తూ ఉన్నారు. ఎందుకంటే నీవు ఆ భగవంతుని యొక్క కృపను దుర్లభమైనటువంటి మరి ఆ దురత్యమైనటువంటి కష్టతరమైనటువంటి దురారాధ్యం అని పిలువబడినటువంటి దురారాధ్యుడు, అంత సులువుగా లభించేటువంటి వాడు కాదు ఆ విష్ణువు. అటువంటి విష్ణువునే నీవు సులభంగానే మరి పొందగలిగినటువంటివి, ఆయన యొక్క రక్షణలో ఉన్నటువంటి వాడివి నీవు. మరి ఇతరులందరూ కూడా నిన్ను గౌరవిస్తూ ఉన్నటువంటిది. అలాంటప్పుడు ఇతరులు నిన్ను చూసి నేర్చుకోవలసి ఉన్నటువంటిది, ఇతరులకు నీవు ఆదర్శప్రాయంగా ఉండవలసినటువంటి వాడవు. ఎందుకు మరి ఈ పరిస్థితులలో అటువంటి ఆదర్శప్రాయంగా ఉండవలసినటువంటి నీవు మరి ఆ దోషరహితులైనటువంటి అనేక మంది యక్షులను వధిస్తూ ఉన్నావు? ఇది ఖచ్చితంగా ఆశ్చర్యకరమైనటువంటి విషయమే కదా అంటూ స్వయంభువ మనువు తన మనుమడైనటువంటి ధ్రువుడితో మాట్లాడుతూ ఉన్నటువంటి ఇక్కడ విషయాన్ని చూస్తూ ఉన్నాం. ఎందుకంటే ఇక్కడ ముఖ్యంగా ఈ శ్లోకాలలో సర్వభూతాత్మ, భూతావాసం అనేటువంటి పదాలు ఇక్కడ చెప్పుకున్నట్లయితే సమస్త జీవులు, ఆ సమస్త జీవుల యందు ఆ పరమాత్ముడు ఆవాసం ఉన్నటువంటిది కదా, సమస్త ప్రాణుల యందు ఉన్నటువంటి వాడు. ఎందుకంటే ఆ సమస్తము వ్యాపించి పరమాణువులోను సూక్ష్మాతి సూక్ష్మంగా అతి పరమాత్మలోనూ ఉన్న అంతా విష్ణుమయమే అనేటువంటిది కదా. సో ఎందుకంటే త్వయిమయ సరైత్రోకో విష్ణు అంటూ చెప్తూ ఉన్నటువంటిది. ఎందుకంటే నీలోను నాలోను ఇతరాత్రలోనూ కూడా ఉన్నటువంటిది ఆ విష్ణువే. మరి అది తెలుసుకోలేకనే మనము నీవు వేరు నేను వేరు అనేటువంటి భావనల్లో ఉంటూ ఉన్నాము అంటూ చెప్పబడుతూ ఉన్నటువంటిది. సో మరి అలా ఆ సర్వము వ్యాపించి ఉన్నటువంటి ఆ భగవంతుణ్ణి ఆరాధించి మరి కష్టతరమైనటువంటి విషయాన్ని ధ్రువుడు పొందినటువంటిది. మరి ధ్రువుడు ఎంతటి భాగ్యవంతుడంటే సమస్త జీవుల యొక్క పరమపదమైనటువంటి ఆ భగవంతుణ్ణి అర్చించి ఆ భగవంతుని లోకాన్ని చేరుకోవడానికి కొంతకాలం 36,000 సంవత్సరాలు ఈ భూమండలాన్ని పరిపాలించిన పిదప
నీకు ప్రత్యేకంగా ఒక లోకాన్ని ఇచ్చి మరి ఆ దివ్యమైనటువంటి లోకంలో ఆ భగవంతుని యొక్క ధామాన్ని చేరుకోవడానికి నిశ్చయించబడి ఉన్నటువంటి వాడవు నీవు. అంతటి భాగ్యవంతుడవు, అంతటి ఆదర్శప్రాయుడుగా ఉండవలసినటువంటి వాడవు. మరి ఈ విధంగా నీవు చేయడం అనేటువంటిది ఖచ్చితంగా మరి నాకు ఆశ్చర్యాన్ని కలిగిస్తుంది అంటూ ధ్రువుడు అంటూ ఉన్నటువంటిది. సో ఎందుకంటే ఇక్కడ మరి ఈ విషయాన్ని మనం చూస్తే ఈ రోజుల్లో మన మనసుల్లో ఆ సమత్వ భావము లోపించినటువంటి కారణంగానే విపరీతమైనటువంటి వైరం మనకి కలుగుతూ ఉంటుంటుంది. ఒకరంటే వైరం ఉంటుంది, ఇంకొకళ్ళంటే విపరీతమైనటువంటి అభిమానం ఉంటూ ఉంటుంది. ఒకళ్ళని బాగా ఇష్టపడుతుంటాం, ఒకళ్ళనేమో ద్వేషిస్తూ ఉంటుంటాం. మరి ఈ ద్వేష విద్వేషాలు అనేటువంటివి అంటే అభిమానాలు అనేటువంటివి సరైనవి కావు అని చెప్తుంటారు. అంటే ఏర్పాటు భావనలు, మమకార వికారాలు మన ఆధ్యాత్మిక వికాసానికి అడ్డంకులుగా చెప్తూ ఉంటుంటారు. అవి మనల్ని సంకుచితులుగా మారుస్తూ ఉంటాయి అని చెప్తూ ఉంటుంటారు. మరి అలాగే మనకి అందుకే భాగవతంలోనే మనకి ప్రహ్లాదుడు తన తండ్రి అయినటువంటి హిరణ్యకశిపుడితో అంటాడు, తండ్రి, ఓ దానవ చక్రవర్తి, నాకు నచ్చిన విషయం ఒక్కటే. ఎందుకంటే ఆయన అడిగినప్పుడు చెప్తాడు, అది ఆ శ్రీమన్నారాయణుడి యొక్క స్మరణము. మరి ఆ నామ స్మరణం తప్ప నాకు ఇంకా ఏ విషయమో లేదు అంటూ ఆయన చెప్పినటువంటిది. ఎందుకంటే ఆయన అంటాడు, ఇంకా ఈ మానవులందరూ కూడా అజ్ఞానులు, అవివేకులు, వీరందరూ కూడా ఈ సంసారము అనేటువంటి భవసాగరము, చీకటి అనేటువంటి నూతిలో పడి బయటపడలేకుండా పోతూ ఉన్నారు. మీరు వేరు, మేము వేరు అంటూ భ్రమలో బతుకుతూ ఉన్నారు. సో మరి అలా భావించి ఇదంతా కూడా భగవంతుని విచిత్రమైనటువంటి లీలా విలాసమని తెలుసుకోలేకుండా ఉంటారు అని చెప్తుంటారు. ఎందుకంటే ఇంకా చెప్తుంటారు మనకి, మనం మన యొక్క ఈ వ్యక్తిగత అంచనాలతో మనుషుల్ని విశ్లేషించి వేరు చేసి వైరాన్ని మరి పెంచుకుంటున్నప్పుడల్లా భగవంతుడు ఏదో ఒక రూపంలో మన అంచనాలన్నింటినీ కూడా తారుమారు చేస్తూ ఉంటాడు అని చెప్తారు. సో అందుకే మనకి నిత్య వ్యవహారాలలో మరొకరితో అభిప్రాయ భేదాలు రావని, అలాగే రాకూడదని మనకి చెప్పుతూ ఉన్నాడు. ఎందుకంటే సర్వము ఆ భగవంతుడు సంబంధమైనటువంటివి, సర్వంలోనూ ఆ భగవంతుడు ఉన్నటువంటి కారణంగా అన్ని ప్రాణుల పట్ల గౌరవంగా చూపుతూ వాత్సల్య భావంతో ఉండాలి అని చెప్తూ ఉంటారు. అలా ఉండడమే భక్తుల యొక్క లక్షణంగా చెప్తూ ఉంటుంటారు. ఎందుకంటే మనము ఆ భగవంతుడితో బాంధవ్యాలను ఏర్పరచుకున్నప్పుడు మరి భక్తుడికి ఆ పరాయి వారు అనేటువంటి వారు ఎవరూ కనిపించరు. ఎందుకంటే ఆ సర్వము, సర్వజీవులలో, సర్వ ప్రాణులను అందే భగవంతుడు చెప్తాడు, సర్వంలోనూ నన్ను, నాలో సర్వాన్ని చూసినటువంటి వాడే యథార్థాన్ని దర్శించుకున్నట్లు అని చెప్తారు. మరి అలా మరి ఈ జగమంతా కూడా ఆ భగవంతుడు వ్యాపించి ఉన్నాడు. ప్రతి జీవుల్లోనూ మరి ఆ భగవంతుడే ఉన్నాడు. సో ప్రతి జీవులలో ఆ భగవంతుడు పరమాత్మ రూపంలో ఆవాసంలో ఉన్నాడు అని భావించేటువంటి వాడు ఈ శత్రు మిత్రత్వ భేదాలు ఉండవు. మరి అందుకే ఇక్కడ మనువు చెప్తూ ఉన్నటువంటిది. సో అన్ని ప్రాణుల పట్ల గౌరవం చూపుతూ వాత్సల్య భావంతో భిన్న దృష్టి లేకుండా అన్ని ప్రాణుల్లోనూ
ఆ భగవంతుణ్ణి ఆరాధించు అంటూ భగవంతుడే చెప్తాడు, నన్నే ఆరాధించండి అని చెప్పి. మరి మనకి ఆ భగవంతుని యొక్క అవతారమైనటువంటి కపిల మహర్షి చెప్తారు, అన్ని ప్రాణుల పట్ల గౌరవం, అంటే తన తల్లి అయినటువంటి దేవహూతితో జ్ఞానబోధన చెప్తున్నప్పుడు చెప్తారు, అన్ని ప్రాణుల పట్ల గౌరవం చూపుతూ వాత్సల్య భావంతో భిన్న దృష్టి లేకుండా అన్ని జీవుల్లోనూ నన్నే ఆరాధించు, అన్ని జీవుల్లో ఉన్న ఏకైక ఆత్మను నేనే, వాటన్నింటిలోనూ నేను ఆలయం నిర్మించుకున్నానని గుర్తు చేసుకో. అంటే హృదయాలయం అని చెప్తాం కదా, సో ఆ హృదయంలో భగవంతుడే ఉంటాడు అని చెప్తూ ఉంటుంది. సో కనుకనే మరి ఈ శత్రుత్వ భేదాలను వదిలి సర్వజీవుల ఎడ సమత్వ భావంతో ఉండాలి అని ఆ భగవంతుడు చెప్పినటువంటి అంశం. సో కనుకనే మరి ఆ భగవంతుని యొక్క విశుద్ధ భక్తుడుగా సర్వజీవులను మరి, ఎందుకంటే ఆ భగవంతుని యొక్క విశుద్ధ భక్తులను ఆ భగవంతుడు ఎప్పుడూ కూడా వారి గురించి చింతిస్తూ ఉంటుంటాడు. మరి అటువంటి ఇక్కడ చెప్తున్నాడు మనువు, అలా ఆ శ్రీహరి చింతించేటువంటి ఆ దేవదేవుని యొక్క ఆంతరింగిక భక్తులందరి చేత కూడా నీవు గౌరవింపబడినటువంటి వాడవు, ఆదర్శప్రాయకమైనటువంటి నడవడికను చూపవలసినటువంటి వాడవు. ఈ విధంగా నీవు మరి హింస చేయడం, అంటే ఆ అమాయకమైనటువంటి యక్షులను వధించడము అనేటువంటిది సరి అయినది కాదు. ఇది నీవు చేస్తూ ఉన్నటువంటిది హేయమైనటువంటి కార్యము. మరి ఇటువంటి హేయమైనటువంటి కార్యమును నీవు చేయుట నాకు ఆశ్చర్యము కలుగుతూ ఉంది అంటూ ఆ మనువు తన మనుమడి అయినటువంటి ధ్రువ మహారాజుకు బోధిస్తూ ఉన్నటువంటిది. సాధారణంగా మనము నిగ్రహము అనేటువంటిది నాగరిక లక్షణంగా చెప్పబడుతూ ఉంటుంటుంది. వైషమ్యాలను ఆవేశకావేశాలను నిగ్రహించుకోవడం నాగరికత లక్షణముగా చెప్తూ ఉంటుంటారు. మరి ఏదైనా ఉద్రేకం కలిగినప్పుడు క్షణం కూడా నియంత్రించుకోలేకుండా విరుచుకుపడ్డామనుకోండి, వెంటనే అది మృగ లక్షణంగా చెప్తూ ఉంటుంటారు. కానీ మనకి శ్రీల ప్రభుపాదులు వారు చెప్తారు, దురదృష్టవశాత్తు ఈ సమాజంలో నేడు ఆ విధమైనటువంటి మృగ లక్షణాలే ఎక్కువగా కనిపిస్తూ ఉన్నాయి, మెచ్చుమీరిపోతూ ఉన్నాయి. అందుకనే మనము ఆ సంయమను కోల్పోయి నేరాలకు ఘోరాలకు పాల్పడుతూ ఉండేటువంటి నరరూప రాక్షసుల్లాగా తయారవుతూ ఉన్నటువంటిది ఇప్పుడు ఉన్నటువంటి పరిస్థితుల్లో ఈ కలియుగంలో. మరి వీటన్నిటి నుండి బయటపడడానికి సర్వజీవుల్లోనూ ఆ భగవంతుడు ఉన్నాడు అని ఆ భగవంతుని యొక్క భావనతో ఆ భగవంతుని యొక్క నామస్మరణ చేస్తూ మన హృదయంలో ఉన్నటువంటి ఆ హృదయాన్ని ఎన్నెన్నో జన్మల్లో ఎన్నెన్నో కార్యాలను చేస్తూ కొండల్లాగా పేరుకుపోయినటువంటి పాప ఫలాలను తొలగించుకోవడానికి ఆ భగవన్నామ స్మరణమే మనకున్నటువంటి ఏకైక మార్గంగా చెప్పబడుతూ ఉన్నటువంటి. సో కనుక విశుద్ధ భక్తులు ఎప్పుడు కూడా ఈ శత్రుమిత్ర భావాలకు దూరంగా ఉంటూ ఈ వైషమ్యాలను ఆవేశాలను నిగ్రహించుకోవాలి అంటూ చెప్తూ ఉన్నటువంటిది. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్కి జై. హరే కృష్ణ. ప్రభుజీస్, మాతాజీస్, ఎవరికైనా ఏవైనా సందేహాలు ఉన్నట్లయితే అన్మ్యూట్ ఆప్షన్ ఇస్తున్నాను, హ్యాండ్స్ రేజ్ చేయొచ్చు లేదా అన్మ్యూట్ చేసుకొని మాట్లాడవచ్చు. ప్రభుజీ లైవ్ అట్లే ఉంది ప్రభు.